한 겨울이 돼갖고 갈 데가 다 죽고 또 여러 사람들이 왔다 갔다 해야 다니기가 쉬운데 요새는 다니기도 힘들고 호피 찾기도 아주 힘드네요. 그래도 또 열심히 찾아보고 좋은 호피 있으면 보여드릴게요. 풀밭에가 또 호피가 한 점 또 숨어있네요. 이렇게요. 이 호피도 젠다 떠내려 왔나봐요. 그래갖고 물이 빠질게 이렇게 떼가 끼갖고 이렇게 숨어있네요. 우리 하산이 좋은 호피를 한 점 또 해왔네요. 딱 모욕해놓게 진짜 멋있는 호피가 나왔네요. 번쩍번쩍 이쁘죠? 엄청 이뻐. 아, 진짜 너무 곱다. 아이고, 아무거나 그냥 갖고 놀고 싶네. 아이고, 진짜 이쁘다. 너무 잘 나왔죠? 아이고, 오늘도 좋은 하루 되세요. 엄청 이쁘지? 남자 같으면 미남이야, 미남. 이거는 매주 덩어리고. 여기도 구독자님께서 또 한 점을 하셨네요. 그래서 아름답고 잘 나왔네요. 구독자님께서 대단하시네요. 그것도 아주 좋고 특이한 높이만 이렇게 했네요. 또 하산이. 하산이 무조건 던져놔. 그거 가지간 양반들이 임자예요. 이게 가지가. 또 이쪽에는 색깔은 이쁜데 미석같이 보이죠. 호피가 양쪽 다 또간 거고 다 틀리네요. 그래도 싹다 닦아놓은 게 좀 낫지. 여기 또 멋있는 호피를 한 대 했네요. 뭘 닦겠다 한 대. 우리 구독자님께서 이렇게 좋은 호피를 한 점 탐색했네요. 너무 아름답고 좋죠. 아, 진짜 크고 좋다. 제가 뭐. 진짜 좋네요. 진짜 좋은 호피를 이렇게 한 점 하셨네요. 이런 거는 진짜 몇십 년 가도 못 볼 호피답니다. 혼자서 그나저나 대단하시네. 너무 멋있지? 또 여기 풀밭에도 한 점 또 숨어 있네요. 모욕을 깨끗이 식이는 게 이렇게 또 빛깔이 아름다운 빛깔이 나오네요. 진짜 이쁘죠. 이쪽에는 때가 끼었고
안 이뻐도 이것도 또 떼비끼면 진짜 아름다운 또 허피가 되겠네요. 저 오늘 기분이 엄청 좋네요. 오자마자 또 이렇게 매점을 해서 이거 다 우리 구독자님들 덕분에 이렇게 좋은 호피를 또 봤네요. 감사합니다.